역사를 느껴야 하는데 안기했던 것 같아서 제가 자유로웨이에 춤을 춰 만세 네 3위 룬동의 자신감을 갖진 나의 빛나는 가을 심장 자연으로 직나와 너의 피와 땀으로만 이루어진다는 걸 또 내 아그러진 난 선에게 지 발빙에 돼있을 축제의 장은 열려 코레아 우라 코레아 우라 코레아 우라 코레아 우라 코레아 우라 이 기억록이라는 프로그램을 통해서 역사에 조금 더 다가갈 수 있게끔 하는데 제가 참여를 하게 된 거잖아요. 조금이나마 요즘 들어서 역사에 관심을 더 갖게 됐고요. 우리가 우리는 자유할 때가 자연스러운 법, 자연스러운 것이 멋스러운 거고 가진 걸 자랑하는 게 얼마나 자연스러운 건지. 코레아 우라 우리는 자유할 때가 자연스러운 법, 자연스러운 것이 멋스러운 거고 가진 걸 자랑하는 게 얼마나 자연스러운 건지. 코레아 우라 저들의 원리 지고 싶은 마음과 혐오 때문에 자유한 광리로 짓밟힘 당나는 로봇해 너와 내가 동등을 짓던 각자가 서 있는 곳에 자유한 광리로 짓던 각자의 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 광리로 짓던 각자의